వెనకాల ఒక షిప్ కొట్టుకుని వచ్చింది వైజాగ్లో. ఇది చాలా హల్చల్ అయిందన్నమాట ఆ టైంలో. హాయ్ గైస్, వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్ మినీ బ్లాగ్. నా వెనకాల కనబడుతుంది కదా, ఇది ఒక షిప్ అనమాట. ఇది బంగ్లాదేశ్ నుంచి 2014లో సైక్లోన్లో కొట్టుకొచ్చింది అనమాట. సో దీని గురించి డీటెయిల్స్ అన్ని నేను వాయిస్ ఓవర్లో చెప్తాను. నేను ఇంజన్ వైపు ఉన్నాను అనమాట. ఇది కొంచెం చాలా పొడవుగా ఉంది. యాజ్ ఆఫ్ నో లోపలికి అలౌ చేయట్లేదు, బట్ మీకు బయట నుంచి చూపించే ప్రయత్నం అయితే. ఇది బంగ్లాదేశ్ కార్గో షిప్ అనమాట. 2020లో దీని తాలూకా సిబ్బంది వచ్చారు తీసుకెళ్ళడానికి, రికవరీ టీమ్. బట్ ఏంటంటే అప్పటికే దీని ఇంజన్ ఇదంతా వీక్ ఉంది. ఇప్పుడు కూడా చూస్తుంటే బాడీ అయితే మొత్తం పెచ్చలుగా ఊడిపోతుంది. అంటే సాల్టెడ్ వాటర్లో ఉంది కదా ఇన్ని డేస్ నుంచి. ప్రస్తుతానికైతే దీన్ని వైజాగ్ ఎవరైతే టూరిజం డిపార్ట్మెంట్ ఉందో లోపల ఒక రెస్టారెంట్ చేద్దాం విజిటర్స్ కోసం అని చెప్పి ప్లాన్ చేస్తున్నారు. ఆల్రెడీ వర్క్ అయితే అవుతుంది, అందుకే లోపలికి అలౌ చేయట్లేదు షిప్ లోపలికి.